సమయంలో నా కుమార్తెలు మొట్టమొదట వారి హృదయాల మీద ఉన్నటువంటి దాన్ని పంచుకుంటారు. ఫస్ట్ విల్ స్టార్ట్ విత్ శివ. బాగున్నారా? It's no coincidence that today is International Women's Day and we're also celebrating the life of our grandmother. ఈ రోజు ప్రపంచ మహిళా దినోత్సవము మా మళ్ళీ అలాగే మా నాయనమ్మ జ్ఞాపకార్థం కూడా రెండు జరగడం యాదృచ్ఛికం కాదు. It's hard to talk about my Nainama without also talking about Tata because they were such a united team. మా నాయనమ్మ గురించి మాట్లాడటం మా తాతగారి గురించి మాట్లాడకుండా అవ్వదు, ఎందుకంటే వాళ్ళిద్దరూ కలిసి ఒక టీమ్ లాగా పనిచేశారు. And every time that we would come to India to visit our grandparents, sometimes for the summer, we would get excited, especially later on in life. మేము ఎప్పుడైనా సమ్మర్లో మా నాయనమ్మ తాతగారిని చూడటానికి ఇండియా వచ్చినప్పుడు మాకు చాలా ఉత్సాహంగా అనిపించేది. Excited because we wanted to hear the stories from the past. Endukana utsahanga anipinchadante mem gathamlo jarigina kadalu aa sambhavalanni telusukovalanukune vallam. We would ask questions like, tell us again how you guys came to faith, tell us how you went from village to village sharing the gospel, tell us how you saw miracles, signs and wonders. Mem prashnalu adugutam unde vallam, meeru devunu ela telusukunnaru, alage meeru okka ooru nunchi inkoka ooru tirugutha devunu suvarthanu ela prakatincharu, mee madhyalo jarigina adbhutalu vaati anni gurinchi cheppanani adige vallam. We wanted to know everything. Mem anni telusukovalanukune vallam. And it just reminds me of that verse in Psalm 78. It says, He commanded our fathers to teach their children that the next generation might know them. కీర్తనల గ్రంథం 78వ అధ్యాయం 6 7 వచనం. Psalm 78 6 and 7. Yes. మూర్ఖతయు తిరుగుబాటు గల తరమును పోలి ఉండకుండివారు ఆయన ఆజ్ఞలను గాయకొనునట్లును ఆయన యాకోబు సంతతికి శాసనములను నియమించెను. ఆయన ఇస్రాయేల్ సంతతికి ధర్మశాస్త్రం అనుగ్రహించిన మన పితరులు తమ పుత్రులకు దానిని తెలుపవాలని వారికి ఆజ్ఞాపించాను. So we didn't want to forget the stories that our grandparents have shared with us so that we can pass them down to future generations. మనము మన నాయనమ్మ తాత వాళ్ళు చెప్పిన కథలు మనం మర్చిపోకూడదు, ఎందుకంటే మన భవిష్యత్ తరాలకు వాటిని చెప్పాలి కాబట్టి. And even before she passed away, I would say, Nainamma, దేవుడు నీతో ఏం చెప్తున్నారు? ఆవిడ చనిపోక ముందు నేను ఆవిడ అడిగేదాన్ని, నాయనమ్మ దేవుడు నీతో ఏం చెప్తున్నారు అని. బికాజ్ ఫర్ సమ్ రీజన్ ఇట్ ఫెల్ట్ లైక్ అవర్ గ్రాండ్ పేరెంట్స్ వర్ సో క్లోజ్ టు గాడ్ దట్ హి వాస్ స్పీకింగ్ డైరెక్ట్లీ టు దెం. నాకు ఎందుకు అనిపించేది మా నాయనమ్మ తాత దేవునికి చాలా దగ్గరగా ఉన్నవాళ్ళు, ఎందుకంటే ఆయన వారితో డైరెక్ట్ గా మాట్లాడేవారు కాబట్టి. But what was so special is that she was just an ordinary person. కానీ ఇక్కడ ప్రత్యేకమైన విషయం ఏంటంటే ఆవిడ సాధారణమైన వ్యక్తి. My Nainamma would say, I didn't grow up with anything. I grew up very poor. మా నాయనమ్మ చెప్తా ఉండేది నాకేం చిన్నప్పుడు పెద్ద సంపద కలిగిన వాళ్ళమేం కాదు, చాలా పేదరికంలో పెరిగామని. I didn't have a good education. నాకు మంచి చదువు ఏమీ లేదు. I don't know why God would choose me. దేవుడు నన్ను ఎందుకు ఎన్నుకున్నారో నాకు తెలియదు అని చెప్పేవారు. There's so many people that are so much better off than I am. నాకంటే ఆధిక్యతలు కలిగిన వారు అనేక మంది జనాలు ఉన్నారు. But the thing is, God uses ordinary people to do extraordinary things. కానీ మనం గమనించాల్సింది ఏంటంటే దేవుడు సాధారణమైన వ్యక్తులను వాడుకొని అసాధారణమైన కార్యాలు జరిగిస్తారు. Look at the life of the disciples in Acts chapter 4. మనం అపొస్తల కార్యములు 4వ అధ్యాయంలో శిష్యుల జీవితాలను చూస్తున్నాము. It says they were just ordinary uneducated men. అక్కడ ఏం చెప్తుందంటే వాళ్ళు విద్యలేని పామరులు అని. Who had no special training in the scriptures. వాళ్ళకి వాక్యం సంబంధించిన ప్రత్యేకమైన శిక్షణ ఏమీ లేదు. But they had been with Jesus. కానీ వారి జీవితంలో వారు యేసుతో కూడా ఉన్నారు. The life of my grandmother was that she was ordinary. There was nothing special about her, but she was close to the presence of Jesus. మా నాయనమ్మ జీవితం కూడా అంతే, సాధారణమైన వ్యక్తి,
పెద్ద ప్రత్యేకత కలిగింది ఏమీ కాదు, కానీ ఆవిడ దేవునికి సమీపంగా ఉన్నవారు. And in the same way, if we surrender our lives to Christ, he can make something ordinary, something plain and simple, and use it for his glory in such an extraordinary way. అలాగే మనం కూడా దేవునికి మన జీవితాలు సమర్పించుకుంటే సాధారణమైన వ్యక్తుల్ని, సాధారణమైన విషయాలను ఆయన తీసుకొని మన జీవితాలని ఫలభరితంగా, అసాధారణంగా చేయగలరు. So when we heard these stories from my grandparents, we would leave and go back to the US in such awe, with inspiration. ఈ కథలన్నీ మా నాయనమ్మ తాత దగ్గర విన్నప్పుడు వాటిని విని చాలా మేము ఆశ్చర్యపోయే వాళ్ళము. That if God can use them, he can use us. If God can speak to them, he can speak to us. దేవుడు వాళ్ళని ఆ విధంగా వాడుకుంటే మనల్ని కూడా వాడుకోగలరు, అలాగే ఆ దేవుడు వాళ్ళతో మాట్లాడితే మనతో కూడా మాట్లాడగలరు అనిపించేది. And our heart's cry was like, Lord, use us for your kingdom. And our passion was to go back to our first love. మాకు హృదయంలో ఏమనిపించేది అంటే, దేవా మమ్మల్ని కూడా అలాగే అసాధారణమైన రీతిలో నీ రాజ్యవ్యాప్తి కొరకు వాడుకో, అలాగే మేము మొదటి ప్రేమను మేము అందరం కలిగి ఉండాలని కూడా అనిపించేది. I love this quote that says, many will start fast, but few will finish strong. నాకు ఈ కొటేషన్ చాలా ఇష్టం. అదేంటంటే, అనేక మంది వేగంగా పరిగెడతా మొదలు పెడతారు, కానీ చివరికి ముగించరు, కానీ కొందరే ముగిస్తారు. It's easy to run the first few yards very fast. ఒక పందెంలో ముందు మొదట్లో ఉన్న కొంచెం దూరం పరిగెడతాం, వేగంగా పరిగెడతాం, చాలా తేలిక. And to think that, oh, I'm doing well, I'm doing great, look at my success, like it just feels good when you're running fast, very at the beginning. మొదట్లో మనం వేగంగా పరిగెత్తునప్పుడు మనం బాగా పరిగెడుతున్నాం, మనం సక్సెస్ పొందుతున్నాం, మనం విజయం చూస్తున్నాం అనిపించడం చాలా సులభం. But life is not a sprint, life is a marathon. జీవితం అనేది ఒక చిన్న పరుగు పందెం కాదు, 100 మీటర్లు అలా కాదు, దూరం ఎక్కువ దూరం పరిగెత్తాల్సింది. And as her life came to an end, ఆవిడ జీవితము అంతం సమీపించినప్పుడు, my grandmother finished the race well. మా నాయనమ్మ తన పందెంని మంచిగా ముగించారు. And we will remember her for her faith, for her resilience, how she overcame hardship and followed Jesus till the end. ఆవిడ జీవితాన్ని మేము దేని బట్టి గుర్తుపెట్టుకుంటామంటే, ఆవిడ విశ్వాసమును బట్టి, అలాగే ఆవిడ కష్టమును అధిగమించిన తీరును బట్టి, అలాగే యేసుక్రీస్తుని చివరి దాకా వెంబడించిన విధానం బట్టి. Amen. Amen. వందనాలు. నాకు తెలుగు రాదు, ఇంగ్లీష్లో మాట్లాడతా. ఐఎమ్ సో థ్యాంక్ఫుల్ టు బీ హియర్ టు సెలబ్రేట్ ద లైఫ్ ఆఫ్ మై నాయనమ్మ. ఈరోజు మా నాయనమ్మ జీవితాన్ని మనందరం సెలబ్రేట్ చేసుకున్నప్పుడు ఇక్కడ ఉండటానికి నేను చాలా సంతోషిస్తున్నాను. When I think about my nanama, I think about the summers that I was able to spend in India. మా నాయనమ్మ గురించి ఆలోచించినప్పుడు నేను ఇండియాలో గడిపిన వేసవి సెలవులు గుర్తొస్తాయి. Even though I was 8,000 miles away, నేను 8,000 మైళ్ళ దూరంలో ఉన్నప్పటికీ, anytime I would come to my nanama and tata's house, they would make me feel at home. నేను ఎప్పుడు ఇక్కడికి మా నాయనమ్మ తాత ఇంటికి వచ్చినా వాళ్ళు నన్ను ఇంట్లో సొంత ఇంట్లో ఉన్నట్టు అనిపించేది నాకు. She would make me so many idlis and garlus and puris. నాకు చాలా ఇడ్లీలు, గారెలు, పూరీలు చేసి పెట్టేవాళ్ళు. నేను నా ప్లేట్లో పెట్టింది మొత్తం కంప్లీట్ చేయగానే మళ్ళీ అటు తిరిగి తిరిగిలో మొత్తం ప్లేట్ అంతా ఫుల్గా ఉండేది. That was who my nanama was. మా నాయనమ్మ అలాంటి వ్యక్తి. She made sure that we did not lack anything. ఆవిడ మా జీవితంలో ఏది తక్కువ ఉండకూడదని అనుకునేవారు. And she took care of us with great joy. మమ్మల్ని మా గురించి ఎంతో సంతోషంతో శ్రద్ధ తీసుకునేవారు. Not just our physical needs, but our spiritual needs as well. మా భౌతిక అవసరాలు మాత్రమే కాదు, ఆధ్యాత్మిక అవసరాలను కూడా ఆవిడ పట్టించుకున్నారు. Every time I talked to my nanama, she would pray for me. నేను ఎప్పుడైనా మా నాయనమ్మతో మాట్లాడినప్పుడల్లా నా కోసం ప్రార్థన చేసేవారు. And remind me that God was not just far away, but he was personal. దేవుడు ఎక్కడో దూరంగా ఉన్న ఒక దేవుడు కాదు, మన పక్కనే సమీపంగా ఉన్న దేవుడు అని గుర్తు చేసేవారు. She would remind me to trust in the promises of God. దేవుడు వాగ్దానాలను నమ్మమని చెప్పేవారు. And she didn't just do this for her grandchildren, but she did it for everyone she encountered. అది మా ఒక కుటుంబంగా ఒక దాని కోసమే ఆవిడ చేయలేదు, అలా ఆవిడ కలిసిన ప్రతి ఒక్క వ్యక్తితో ఆవిడ ఇలాగే వ్యవహరించారు. She never let anyone leave her house empty-handed. ఖాళీ చేతులతో వాళ్ళ ఇంటికి వచ్చిన వాళ్ళని ఎప్పుడూ తిరిగి పంపించలేదు. Anyone that came to her, she took care of them and their physical and spiritual needs. ఇంటికి వచ్చిన ప్రతి ఒక్క వ్యక్తికి భౌతిక అవసరాల గురించి ఆలోచించేవారు, అలాగే ఆధ్యాత్మిక అవసరాల గురించి కూడా ఆలోచించేవారు. On Monday during the burial, సోమవారం భూస్థాపన కార్యక్రమం జరుగుతున్నప్పుడు, when I was looking at her body in the casket, సమాధి పెట్టిలో ఆవిడ శరీరాన్ని నేను చూసినప్పుడు, I was reminded that nothing is buried with us.
I'm sorry, yeah, can you? I was reminded that nothing is buried with us. Manato paatu inkedi poorchabettaru ani naaku anipinchindi. In her casket, only her body was there. Aa samadhi pettulo kevalam aa shariram maatrame undi. There was no money. డబ్బులు లేవు. నో హౌసెస్. ఇల్లు లేవు. నో కార్స్. కార్లు లేవు. నో గోల్డ్. బంగారం లేదు. ఇట్ వాస్ జస్ట్ హర్ ఇన్ ద క్యాస్కెట్. అది కేవలం ఆవిడ భౌతిక కాయము అలాగే ఆ బాక్స్ మాత్రమే. బట్ షీ వాస్ సరౌండెడ్ బై హండ్రెడ్స్ అండ్ హండ్రెడ్స్ ఆఫ్ ఫ్యామిలీ మెంబర్స్. కానీ ఆవిడ వందల మంది కుటుంబ సభ్యులు మీరందరూ వచ్చారు. షీ న్యూ దట్ షీ వుడ్ గెయిన్ ఎన్ ఇటర్నల్ ఇన్హెరిటెన్స్. ఆవిడకి ఏం తెలుసు అంటే ఆవిడ పరసమానమైన ఒక స్వాస్థ్యాన్ని పొందుకుంటారని. సో షీ ఇన్వెస్టెడ్ ఇన్ ద కింగ్డమ్ ఆఫ్ గాడ్. అది గుర్తు పెట్టుకొని ఆవిడ ఏం చేశారంటే దేవుని రాజ్యం కొరకు పనిచేశారు. షీ న్యూ దట్ ఇట్ వాస్ నాట్ ఇంపార్టెంట్ టు ఇన్వెస్ట్ ఇన్ ఎర్త్లీ రిచెస్. ఆవిడకి భౌతిక సందర్భంగా భూ సంబంధమైన విషయాల్లో శ్రద్ధ కలిగి ఉండటం ఇష్టం కాదు. బట్ దట్ ఇట్ వాస్ important to follow Jesus with passion and to love his people. కానీ ఆవిడ ఏం చేశారంటే యేసుని వెంబడించారు అలాగే ప్రజలని అందరిని ప్రేమించారు. In 1 Timothy chapter 6 మొదటి తిమోతి 6వ అధ్యాయంలో verses 6 and 7 6వ వచనము 7వ వచనము it says but godliness with contentment is great gain for we brought nothing into the world and we can take nothing out of it. ఏం చెప్తుందంటే ఇక్కడ బైబిల్ సంతుష్టి సహితమైన దైవభక్తి గొప్ప లాభ సాధనమై ఉన్నది. మనం ఈ లోకములోనికి ఏమీ తేయలేదు, దీనిలో నుండి ఏమీ తీసుకొని పోలేము. కాగా అన్న వస్త్రములు గలవారమై ఉండి వాటితో తృప్తి పొంది ఉందము. My nainamma kept her eyes on Jesus. మా నాయనమ్మ ఆవిడ దృష్టిని యేసు మీద ఉంచారు. She was content with what she had. ఆవిడ కలిగి ఉన్న దాంట్లో ఆవిడ సంతృప్తి కలిగి ఉన్నారు. And she had the most joy in following Jesus. ఆవిడకి అన్నిటికంటే సంతోషం కలిగించే విషయం ఏంటంటే యేసుని వెంబడించడం. She did not try to build her own kingdom. ఆవిడ సొంత రాజ్యాన్ని ఆవిడ స్థాపించడానికి ఇష్టపడలేదు కానీ. But she built the kingdom of God. దేవుని రాజ్య వ్యాప్తి కొరకు ఆవిడ పని చేశారు. I am inspired by her life. దాన్ని చూస్తే నాకు ఎంతో స్ఫూర్తి కలుగుతుంది. And we'll continue to tell her stories. ఆవిడ జీవితంలో దేవుడు చేసిన విషయాలు నాకు తెలిసిన కథలను అనేక మందికి చెప్తాం. ఇప్పుడు ఒక వీడియో ఉంది మా బాబుది, చిన్న వీడియో పంపించాడు. Hi everyone in India. Hi Dada, I was Max. I hope you're having a good day. I'm praying for you all. And yeah, I'm a Snainama. I love you. I can't wait to come to India. Hi everyone, we are so sad that we can't be there to mourn with you all and celebrate Nainama's life, but want to say hi from all of us. And so Jude is going to say hi. Say hi. Hi. Do you love Nainama? Yes, he does. Say, I miss Nainama. Okay. And then Junia, she's just 4 weeks old. And then from Jess and I, so we're praying with you all, we're mourning for you all, and sad that we can't be there, but hopefully we can be there soon. Hi everyone, I wanted to share a audio recording of something that Nainama shared that really encouraged me. It was in a season where I was really discouraged and trying to figure out if I wanted to stay in ministry or not. And so I wanted to share this audio with you so that we could all be encouraged together. అంతా సేవ చేస్తానని చెప్పాడు. నేను అదే కోరుకున్నా ప్రభువా, నా బిడ్డలు ఉద్యోగం చేయకూడదు, నా బిడ్డల మనవాళ్ళ మనవరాలు కూడా సేవ చేస్తాడు దేవుడు చెబుతున్నాడు. మిని మనవరాలు కూడా సేవ చేస్తుందని దేవుడు చెబుతున్నాడు. దేవుడు మాటలన్నీ నెరవేర్తాడు. మా మనవడు స్టేజ్ ఎక్కుతాడు. నేను ఎప్పుడు అనుకోలే కమల అనమాట. అలా అమ్మ నా పేరు పెట్టినాము. అందరూ అన్నారు నీ ఆస్తి కోసం అలా అమ్మ నీ పేరు పెట్టిందని నన్ను ఆడిచ్చారనమాట. ఆడిచ్చారనమాట. నేను చెప్పలేను కానీ బోర్డు అని దేవుడు నాతో రోజు మాట్లాడతాడు. దేవుడికి ఏంటో నా మీద అంత ప్రేమ, అందం లేదు చదువు లేదు మరి ఏంటంటే రోజు నిద్రం కూర్చోగానే వస్తాడు దేవుడు. ఎలా మాట్లాడతారంటే అంతలే.
హృదయంలో అనుకున్నాయి. ఇవాళ దేవుని వాక్యంలో నుంచి తను తన జీవితం ఎట్లా రిఫ్లెక్ట్ అయింది దేవుని వాక్యంతో అన్నది మీతో పంచుకోవాలనుకుంటున్నా. ఒకటి ఏంటంటే, మ్యాన్ షల్ నాట్ లివ్ బై బ్రెడ్ అలోన్ బట్ బై ఎవ్రీ వర్డ్ దట్ కమ్స్ ఫ్రమ్ గాడ్. మనుషులు రొట్టె వలన కాదు కానీ దేవుని నోటి నుండి వచ్చు ప్రతి మాట వలన జీవిస్తాడని పవిత్రమైన బైబిల్ గ్రంథం సూచిస్తుంది. అట్లాగే మనం తీసుకునే శ్వాస, ఉచ్ఛ్వాస నిశ్వాస అంటాం కదా, దానికి మధ్యలో జరిగేదంతా కూడా దేవుని ఆధీనంలోనే ఉంది. అంటే దేవుడు మన జీవితాన్ని మొదటి నుంచి చివరి వరకు ఎరిగిన దేవుడు, మొదటి నుంచి చివరి వరకు మనల్ని నడిపించే దేవుడు, మనల్ని విడిచేవాడు కాదు. ఎప్పుడు కూడా ఏ పరిస్థితుల్లో నుంచి మనం వెళ్తున్నా ఆయన నమ్మిన బిడ్డల్ని విడవడు, ఎడబాయడు. అది నాకు చాలా ఇష్టం. మొట్టమొదటిది ఏంటంటే, ఆమె గలతీయులు 2:21 వాక్యాన్ని ఆమె జీవితంలో నేను చూశాను. ఆ వాక్యాన్ని చదువుతాను. ఐ హోప్ ఐ డోంట్ టేక్ లాంగ్ టైమ్. జస్ట్ సేవ్డ్ ఇట్. ఓకే. నేను క్రీస్తుతో కూడా సిలువ వేయబడి ఉన్నాను. ఇక జీవించేవాడు నేను కాదు, క్రీస్తు నా యందు జీవించుతున్నాడు. మొదట ఆమె దేవుని తెలుసుకుంది, సృష్టించబడింది. మనకు ఒక సృష్టికర్త ఉన్నాడు. మనము మన సొంతం కాదు, మనం ఆయన సొంతం అని ఆమె తెలుసుకున్నప్పుడు ఆయన ఇష్ట ప్రకారం, సృష్టికర్త ఇష్ట ప్రకారం జీవించడానికే నిర్ణయించుకుంది. అటు ఇటు తిరగకుండా ఏది తన ఇష్ట ప్రకారం చేసుకోవాలనుకోలేదు. అందుకని పౌలు చెప్పినట్లు, క్రీస్తుతో నేను సిలువ వేయబడి ఉన్నాను అన్నట్లే జీవించింది. మనం ఇప్పుడు ఆమెను భౌతికంగా మనతో ఆమె లేదు, కానీ ఆమె క్రీస్తుతో ఎప్పుడో సిలువ వేయబడింది, క్రీస్తులో ఎప్పుడో మరణించింది, క్రీస్తుతోనే జీవించింది అన్నమాట. అటువంటి జీవితాన్ని మా భారతకలో నేను చూశాను. ఇంకా రెండోది ఏంటంటే, ఆమె తన కుటుంబాన్ని ఎట్లాగ దేవునిలోకి నడిపించింది. యోహాను సువార్త 1:41 అందరయ్య పేతురును చూసినప్పుడు పేతురుతో అంటాడు, నేను మెస్సయాను కనుగొన్నాను అని. అట్లాగే ఆమె మెస్సయాను కనుగొన్నప్పుడు తన కుటుంబానికి ఆ మెస్సయ ప్రేమను, దయను, కరుణను, ఆయనే మార్గమని, సత్యమని, జీవమని తెలియచేసి ఆ కుటుంబాన్ని అంతటినీ కూడా దేవుని యొద్దకు నడిపించింది. అది ఆమెలో చూశాను. ఇంకోటి ఏంటంటే, ఆమె ప్రార్థనతో ఒక ఫోర్ట్రెస్ని, అంటే ఒక కోటను తన కుటుంబం చుట్టూ, తన విశ్వాసుల చుట్టూ కూడా, తనకు తెలిసిన వారి చుట్టూ కూడా ఒక కోటను నిర్మించిందనమాట. యోబు 1:5 నేను ఆమెలో చూశాను. ఏమంటే, యోబు తన పిల్లలను బట్టి ప్రతిదినము ప్రార్థించేవాడు. అట్లాగే ఆమె తన పిల్లలను బట్టి, తన కుటుంబాన్ని బట్టి ప్రతిదినము ప్రార్థించేదనమాట. ఆ కుటుంబ ప్రార్థన కృతజ్ఞత అర్పణతో నిత్యము శత్రు దుర్భేద్యమైన కోటనే ఆమె కట్టింది. ఆ కోట ఎప్పుడు కూడా మా చుట్టూ ఉంటుంది, తనకు తెలిసిన విశ్వాసుల చుట్టూ కూడా ఉంటుందన్నమాట. నాలుగోది ఏం చూశానంటే, యోహాను సువార్త 6:68 పేతురు అంటాడు కదా యేసయ్యతో, వేర్ షుడ్ ఐ గో, యు హ్యావ్ వర్డ్స్ ఆఫ్ ఎటర్నల్ లైఫ్, నేను ఎక్కడికి వెళ్తాను ప్రభువా, నీలో నిత్యమైన నిత్య జీవమైన మాటలు ఉన్నాయి అని చెప్తాడనమాట. ఆ మాటలు నేను ఆమె ఎట్లా ఎటువంటి కష్టం వచ్చినా కానీ, ఎటువంటి నష్టం వచ్చినా కానీ, జీవితంలో ఒకటి కాదు రెండు కాదు చాలా శ్రమల నుంచి వచ్చింది, కానీ ఆమె నేను ఎక్కడికి వెళతాను యేసయ్యా, నీ మాటలు, నీ జీవపు నిత్య జీవపు మాటల ఓటనుని నేను విడిచి వెళ్ళనే వెళ్ళనని ఒక స్థిరమైన నిర్ణయాన్ని ఆమె తీసుకుంది. చివరి వరకు ఆమె ఎక్కడా కూడా దేవుడు నాకు ఎందుకు ఇట్లా చేశాడు, నేను ఎందుకు ఇట్లాగా సఫర్ అవుతున్నాను అని ఎప్పుడు అనలేదండి. ఎప్పుడు ఆత్మ పరిశీలన చేసుకున్నా, ఇంకా నాలో ఏం తప్పులు ఉన్నాయో ప్రభువా, ఇంకా నన్ను క్షమించు ప్రభువా అని. మేము మొన్న జనవరిలో వచ్చినప్పుడు కూడా అదే ప్రార్థించిందనమాట. అటువంటి వ్యక్తి ఆమె. దేవుని మీద ఎప్పుడు కూడా సనగలేదు, గొనగలేదు, నేను ఎప్పుడు అది చూడలేదనమాట. అటు ఇటు తిరగకుండా గట్టి నిర్ణయం తీసుకుని ఆయన నిత్య జీవపు మాటల ఓటలను విడిచి వెళ్ళనే వెళ్ళలేదు. అటు ఇటు కూడా యేసయ్యనే వెంబడించింది. ఇంకోటి ఏం చూశానంటే, దానియేలు 12:3 నేను మూడవ వాక్యం ఆమెలో చూశాను. ఆ వాక్యంలో ఏం చెప్తారంటే, వా చదువుతాను తెలుగులో, బుద్ధిమంతులైతే ఆకాశ మండలంలోని జ్యోతులను పోలిన వారే ప్రకాశించెదరు, నీతి మార్గం అనుసరించి నడుచుకున్నట్లు ఎవరు అనేకులను త్రిప్పుదరో వారు నక్షత్రముల వలె నిరంతరము ప్రకాశించెదరు. అటువంటి జీవితము
వైజ్ ఉమెన్ అనమాట. విజ్డమ్తో ఆమె జీవించింది. ఆ విజ్డమ్ ఎట్లాంటిదంటే ఎప్పుడు సువార్తకు వెళ్ళేది, ఇప్పుడు టెస్టిమోనీస్ విన్నట్టు ఎప్పుడు సువార్తకు వెళ్ళేది, ఎప్పుడు ఇంటి దగ్గర నుండి పిల్లల్ని చూసుకోవాలో లేకపోతే ఆ పని చేసుకోవాలో ఈ పని చేసుకోవాలి, మేము చుట్టాలుగా వచ్చినప్పుడు కూడా వదిలేసేది వెళ్ళిపోయేది అనమాట. ఎప్పుడు మేము చుట్టాలుగా వస్తే భర్తకి ఇంట్లో ఉండదు ఏంటి అనుకునేవాళ్ళం, కానీ ఎప్పుడు సువార్త ఆమె ఆసక్తి. దేవునితో ప్రేమను తెలుసుకుంది కాబట్టి ఆ ప్రేమను పంచిపెట్టాలి. నరకం నుంచి అనేక మందిని వెలుగులోనికి, నిత్య జీవంలోకి నడిపించాలన్నది ఆమె ఆశ. అదే దానియేలు 12:3. అందుకని చివరిగా ఏం చెప్తాను, షీ ఫాట్ ద గుడ్ ఫైట్ ఆఫ్ ఫెయిత్ అండ్ ఫినిష్ హర్ రేస్ స్ట్రాంగ్. మంచి పోరాటం పోరాడింది, చిట్ట చివరికి బలంగా నిష్క్రమించింది. ఈ లోకంలో దేవుని ఎందు బలవంతురాలై ఈ లోకం నుంచి నిష్క్రమించింది. కానీ ఎప్పుడు కూడా ఆమె ప్రార్థనలు మనతో ఉంటాయి. థ్యాంక్ యూ. ప్రైజ్ ద లార్డ్. మీరు నా చిన్న కుమార్తె ఎవరు, నా పెద్ద కుమార్తె ఎవరు మీరు తెలుసుకోవాలనుకుంటున్నారేమో. ఈమె నా పెద్ద కుమార్తె లాగా ఉంది, నాకంటే కొంచెం పొడుగ్గానే ఉంది. ఈమె నాకంటే చిన్న కుంది. ఈమె నా పెద్ద కుమార్తె, ఈమె నా చిన్న కుమార్తె. ప్రైజ్ ద లార్డ్. గ్లోరీ టు గాడ్. ఆయన సమయం అయిపోతుంది, నేను ఎక్కువ సమయం ఎక్కువ మాటలు మాట్లాడను, కానీ కొద్ది విషయాలు మా తల్లిని గురించి మాట్లాడని చెప్పి ఆశపడుతూ ఉన్నాను. యెషయ హీజ్ ఏ రెవల్యూషనరీ. ఆయన భూలోకం మీదకి ఒక విప్లవాన్ని యెషయ తీసుకొచ్చాడు. అపొస్తల కార్యంలో దేవుని వాక్యం మనకు చెప్తుంది, అంత్య దినములలో నేను నా దాసురాండ్ర మీదను, నా దాసుల మీదను, తర్వాత నా దాసురాండ్ర మీద కూడా నేను నా ఆత్మను కుమ్మరిస్తానని చెప్పేసి దేవుని వాక్యం చెప్తుంది. నాకు ఆ మాట చదివినప్పుడు చాలాసార్లు ఈ గూస్ బంప్స్ అంటారు కదా, ఒళ్ళు ఈ రోమాలు నిక్కబోడుచుకుని ఉంటాయి. నా దాసుల మీద మాత్రమే కాకుండా నా దాసురాండ్ర మీద కూడా నా ఆత్మను కుమ్మరిస్తాను అని చెప్పాడు. ఒక విధంగా చెప్పాలంటే ఒక వ్యక్తి, ఒక స్త్రీ దేవుని ఆత్మ చేత నింపబడితే ఎలా ఉంటుంది అని చూడాలని నేను అంటాను. ఒకవేళ నా తల్లిగారిని చూడొచ్చు అని చెప్తాను. హల్లెలూయ. నేనంటాను ఈ లైఫ్ అనేటువంటి దానిని జీవిస్తున్నప్పుడు దేవుడు ఏం చేశాడంటే, ఏం చేశాడు, స్త్రీ పురుషుల మధ్య ఉన్నటువంటి ఒక వ్యత్యాసాన్ని దేవుడు యేసయ్య తొలగించినటువంటి వాడు, తొలగించి వేశాడు. కేవలం పురుషులు మాత్రమే కాదు, ఈ భూలోకాన్ని ప్రభావితం చేసేది స్త్రీలు కూడా ప్రభావితం చేయవచ్చు. నా ఆత్మను మీతో, నా ఆత్మతో మిమ్మల్ని నింపి ఈ భూలోకాన్ని ప్రభావితం చేసే వ్యక్తులుగా చేస్తారని చెప్పి ప్రభు వాక్యం చెప్తోంది. హల్లెలూయ. ఏ భేదము కూడా పురుష స్త్రీ భేదము లేదని దేవుని వాక్యం చెప్తోంది. హల్లెలూయ. గ్లోరీ టు గాడ్. అటువంటి మరి ఆత్మపూర్ణమైనటువంటి తల్లిగారు మా తల్లిగారు. చివరి దినాల్లో నేను ఆమెను కొంచెం క్లోజ్గా చూస్తున్నాను, క్లోజ్గా దగ్గరగా చూస్తున్నాను. దగ్గరగా చూస్తుంటే చాలా బాధపడుతుంది. బాధపడుతున్నప్పుడు నాకు ఒక స్టోరీ గుర్తొచ్చింది. నేను చాలా సంవత్సరాలు అమెరికాలో పనిచేశాను, ఒక లైబ్రరీలో పనిచేసేవాడు. ఒక లైబ్రరీలో పనిచేసినప్పుడు ఒక వయసు పెద్ద వయసులో ఉన్న ఆమె, సుమారుగా 75 సంవత్సరాలు ఆమె, ప్రతి వారం క్లాసులకు వచ్చేది. నేను అనుకుంటూ ఉండేవాడిని, 75 సంవత్సరాలు వచ్చినాయి, ఇంకా నువ్వు క్లాసులకు వచ్చేది, నువ్వు చదివేది ఏంటి అనుకుంటూ ఉండేవాడు. కానీ లోన్ పెట్టి మరీ క్లాసులు, ఒక క్లాసు కాదు 2 క్లాసులు 3 క్లాసులు తీసుకుంటూ ఉండేది. సరే ఎప్పుడు లైబ్రరీకి వచ్చేది, వచ్చి పెద్దగా పుస్తకాలు చదువుతూ ఉండేది. అన్ని చాలా పండితులు రాసినటువంటి పాండిత్యం అంతా చదువుతూ ఉండేది. ఒకరోజు నాతో వచ్చి నా డోరు, నేను ఆఫీసులో ఉన్న డోర్ కొడుతుంది, కొట్టేటది. ఒక్కసారి నేను పలా నీ ప్రొఫెసర్ గారిని చూడొచ్చా అంది. ఈ అమ్మా నీకేంటి, ఏం సమస్య వచ్చింది ప్రొఫెసర్ గారిని చూడటానికి అన్నాను. ఏమి లేదని ఆమె పేపర్ తీసింది. ఆ పేపర్లో ప్రొఫెసర్ గారు ఏం చేశారంటే 75 మార్కులు ఇచ్చాడు. ఇవి ఉడికిపోతుంది. నేను రాసింది ఎంత బాగా రాశానో నాకు 75 మార్కులు ఇవ్వటం ఏంటని ఉడికిపోతుంది. నాకేమో నవ్వు ఆపుకోలేకపోతుంది. ఇంత వయసు వచ్చింది అమ్మా, ఇంకా ఏదో మార్కులు వస్తే చాలు కదా, నాకు 75 ఏంటి. నేను ఎన్ని తక్కువ వచ్చినాయంటే 5 తక్కువ వచ్చినాయి అంటుంది. 75 సంవత్సరాల వయసులో
అన్న 75 ఓకే కా, నువ్వెవరు ఓకే అని చెప్పడానికి 5 తక్కువ ఎందుకు రావాలి? 5 తక్కువ ఎందుకు ఇవ్వాలి నాకు? నేను వృద్ధాప్యం ఉన్నాను, తక్కువ ఇవ్వాలా అని ఆ మనసు చూస్తే నాకు అనిపించింది, ఎంత గట్టి పిండరా బాబు, ఎంత గట్టిదిరా బాబు అనిపించింది నాకు ఆమెను చూస్తే. చివరి దినాల్లో మా అమ్మగారిని బెడ్ మీద చూస్తున్నప్పుడు బహు బాధలో ఉంది, కానీ ఒక్కరోజు కూడా నేను తొందరగా వెళ్ళిపోవాలి, నేను వెళ్ళిపోతున్నాను అని ఒక్కరోజు కూడా అనలేదు. అయితే రాబర్ట్ షూలర్ కానీ ఒక అమెరికాలో భక్తులు ఉండేవాడు, ఆయన ఒక కొటేషన్ చెప్పాడు ఏంటంటే, ఇట్స్ నాట్ టఫ్ టైమ్స్, టఫ్ టైమ్స్ ఇస్ టఫ్ పీపుల్ హూ లాస్ట్. జీవితంలో ఏమిటి, టఫ్ కష్ట సమయాలు వస్తాయంట, కానీ కష్ట సమయాలు ఉండమంట, కానీ టఫ్ పీపుల్ మాత్రం నిలిచి ఉంటారని ఆయన ఒక కోట్ చెప్పాడు. అట్లాగే మా అమ్మను చూస్తేనండి, చివరి దాకా కూడా దేని విషయంలో ఒక టఫ్ పర్సన్, ఒక గట్టి వ్యక్తి, ఒక బలమైన వ్యక్తి, చివరికి ప్రాణాన్ని విడిచిపెట్టే కాడ కూడా నేను అనుకున్నాను ఇంకా విడిచి వెళ్ళాలని ఇవికి లేదు, కానీ ప్రభు తన సంకల్పంలో తీసుకు వెళ్ళాడు. నేనంటాను జీవితంలో దేవుని కోసం అటువంటి దృఢమైనటువంటి సంకల్పం కలిగిన వ్యక్తులు ఈ భూలోకాన్ని మారుస్తారు. హల్లెలూయ, గ్లోరీ టు గాడ్. నాకు చూస్తే అనిపించింది ఇలా ఉండాలా, ప్రతి చిన్న దానికి కూడా ఏమైపోతాం, వంగిపోతూ ఉంటాం, చిన్న ఒత్తిడి కూడా వంగిపోతూ ఉంటాము, గాలికి కుడికి ఎడమకి తిరిగిపోతుంటాం. కానీ అట్లా కదేంటి, ఒక రాయిలాగా చివరి వరకు కూడా జీవించింది ప్రైజ్ ద లార్డ్, హల్లెలూయ. అయితే ఇంకొక మాట చెప్పి నేను ముగిస్తాను. మామగారు ఒకటి రక్షణ పొందారు, ప్రైజ్ ద లార్డ్. 2 పరిశుద్ధాత్మ బాప్తిసం పొందారు. నేను వ్యక్తిగత నేను నమ్ముతాను ఏంటంటే, దేవుడు మానవ జాతికి ఇచ్చిన సత్యం ఒకటి, దేవుడు సువార్తను ఇచ్చాడు, సువార్తను కాదు నేనంటాను పెంతెకోస్త సత్యాన్ని కూడా ఇచ్చాడు. అది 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 దేవుణ్ణి ఎరగటం మాత్రమే కాదు, ఆత్మ పూర్ణతలోకి మనం వచ్చినప్పుడు, పరిశుద్ధాత్మక అనుభవాన్ని కలిగినప్పుడు మన జీవితం ఒక రెవల్యూషన్ లాగా ఉంటుంది. చివరికి ఒకటి 2-3 ఆదివారాలు ముందు ఆరాధనకు వచ్చి కూడా ఆరాధనలో చెప్తున్నారు, దేవుడు నాకు కొత్త భాషలో ఇచ్చాడని చెప్పేసి సంఘంలోకి వచ్చి కొత్త భాషలో మాట్లాడుతున్నారు. ఆ కొత్త భాష వినేవాళ్ళు ఎవరు అంటున్నారు, ఎలియాజర్ గారు మాట్లాడుతున్న భాషలు కూడా అలాగున్నాయి, నేను కూడా ఈమె కూడా అలాగే అభిషేకం దేవుడు ఇస్తున్నాడేమో, ఇద్దరు భాషలు ఒకలాగే ఉన్నాయన్నారు. అంటే ఏంటి, అంత చివరి దినాల్లోకి వచ్చిన తర్వాత కూడా అన్య భాషల్లో మాట్లాడటం, అన్య భాషల యొక్క ఏంటి ప్రాముఖ్యత ఏమిటి? ఏంటి దేవుడి యొక్క ఆత్మ సంబంధమైన సంగతులను ఎరిగిన వాటికి వారి వాటి యొక్క విలువ తెలుస్తుంది. ఎప్పుడు ప్రార్థన చేస్తున్నప్పుడు కూడా ఒక విశ్వాసురాలు మాత్రమే కాకుండా ఏంటి ఒక పెంతెకోస్త విశ్వాసురాలుగా ఎప్పుడు అన్య భాషలో మాట్లాడుతూనే ఉంటారు. ఈరోజు నా విశ్వాసం విశ్వాసం మాత్రమే కాదు పెంతెకోస్త విశ్వాసం అంటే కారణం ఏంటంటే, నా వెనుక మరి ఉన్నటువంటి తల్లి. ప్రైజ్ ద లార్డ్. కేవలం అన్య భాషలు మాట్లాడటమే కాదు, సుమారు 10 సంవత్సరాల క్రితం ఒకరోజు నాకు ఫోన్ చేసింది. ఫోన్ చేసి ఏంటి ఎప్పుడు కూర్చున్నావు, ఏం కథలు ఏంటి అని. ఏంటమ్మా ఏంటి కథలు పట్టి, ఏం కథలు ఏం చేయమంటావు అంటే, దేవుడు మాట్లాడుతుంది వింటున్నావా, దేవుడు మాట్లాడింది నిమ్మా అంది. వింటున్నానమ్మా అన్న. ఏంటంటే దేవుడు నిన్ను ఇల్లు కొనమన్నాడు అని. ఇదేంట్రా బాబు, ఎక్కడ లేని అసలు ఇలాంటి ఇల్లు ఇలాంటి విషయాలు ఎప్పుడు మాట్లాడదు కాదు, దేవుడు నిన్ను ఇల్లు కొనమన్నాడు అని. అమ్మ ఇల్లు కొనాలంటే బ్యాంకులో డబ్బులు ఉండాలి కదన్నా, డబ్బులు ఉన్నాడు కొంటే గొప్ప ఏంట్రా, డబ్బులు లేనాడు కొంటే గొప్ప రాదు, విశ్వాసం ఉన్నాడు కొంటే గొప్ప రాంది. అమ్మ లేవమ్మా, డబ్బులు బ్యాంకులు ఉంటే దేవుడు కొనమంటున్నాడు, నువ్వు ఇల్లు కొనమంది. నేను బుర్రకోకుండా ఏంటి అసలు మా అమ్మ దేవుడి నుంచి వింటాందా, అసలు డబ్బులు బ్యాంకులో ఏమి లేకుండా ఈ దేవుడు ఇల్లు ఎలా కొనమంటాడు. మనకు తెలుసు సుమారు 10-12 సంవత్సరాల అమెరికాలో ఆర్థిక మాంద్యం వచ్చింది, ఆర్థిక మాంద్యంలో 500,000 ఇల్లు 2 లక్షలకి వస్తుంది, అంత ఇళ్ళ రేట్లు
తక్కువనే. సరే ఇది చెప్పింది కదా అని చెప్పేసి నేను ఇళ్ళ వేటనే ప్రయాణం చేశాను. ఇళ్ళ వేట చూశాను, ఎక్కడ చూసినా కానీ రేట్లు కొంచెం ఎక్కువగా ఉన్నట్టు అనిపించినాయి. బ్యాంకులో డబ్బు లేవు, మళ్ళా కాల్ చేసినది ఇల్లు కొన్నావా ఆరంభించావు, డబ్బులే చెప్పేది ఏదో దేవుడు కొనమంటున్నాడు అంది. ఆశ్చర్యం అండి, ఆమె చెప్పింది ఇల్లు కొనటం ఆ ప్రయత్నం ఆరంభించాను. ఒక ఇల్లు చూశానండి, ఒక ఇల్లు కాదండి ఒక భవంతి అండి, బంగ్లా చూశానండి. అరే ఇది భలే ఉందిరా ఈ బంగ్లా అనుకున్నానండి. వస్తే బాగుండదు అనుకున్నాను. ఆశ్చర్యమైన ఆమె చెప్పినట్లే ఒక్క నెల అయిపోయింది ఆ ఇల్లు అమ్ముడు కావట్లేదు, ఆ రెండు నెలలు అయిపోయినాయి ఇల్లు అమ్ముడు కావట్లేదు, మూడు నెలలు అయిపోయిన ఇల్లు అమ్ముడు కావట్లేదు ఆ ఇల్లు, ఆరు నెలలు అయిపోయింది ఆ ఇల్లు మార్కెట్లోనే అలాగుంది. నేను బిల్డర్ దగ్గరికి వెళ్తే బ్రతిమాలుతున్నాడు, సార్ ఎంతో కొంత సార్ తీసుకోండి సార్, ఎందుకంటే ఆరు నెలల నుంచి ఎవ్వడు కొట్టలేదు. చివరికి నా శాలరీ ఎంత చూశాడు, చూశాడు నీకు లోను కష్టమే అవుతుంది రావటం, కానీ లోను కూడా నేనే ఏర్పాటు చేస్తానన్నాడు. ఎందుకంటే ఇది అమ్ముడు కావటం లేదు, ఏమండి మా తల్లి చెప్పినట్టే అండి ఆ ఇల్లు ఏంటి కొన్నానండి. నేను ఎప్పుడు ఆ ఇల్లు కొన్నానో అది కొన్న తర్వాత చుట్టుపక్కల ఉన్న కొత్త కొత్త ఇల్లు కడుతున్నాడు మొత్తం అమ్మడని, అప్పటి వరకు కూడా అక్కడ ఏది అమ్ముడు అవ్వలేదండి. హల్లెలూయ, ఎంత ఏమంటే దేవుడు ఎంత గొప్ప తల్లిదండ్రులు దేవుడు ఇచ్చాడు. దేవునితో నడిచేటువంటి వారు, దేవుని యొక్క మాటను మరి వినేటువంటి వాళ్ళు. నాకు ఇంకా గుర్తుంది, నేను డిగ్రీ పూర్తి చేసిన తర్వాత ఉద్యోగం కోసం తిరుగుతున్నా, తిరుగుతుంటే అరే నువ్వు ఉద్యోగం కోసం అలా తిరుగుతున్నావేంట్రా, దేవుడు నాతో మాట్లాడాడు, దేవుడు అంటున్నాడు మీ మన ఇంటికి కాగితం వస్తుందిరా అంటుంది. అమ్మా పిచ్చమ్మా, ఇంటికి కాగితాలు ఎవడని ఇస్తాడా పంపిస్తాడమ్మా, ఉద్యోగం లేక జనం చచ్చిపోతుంటే. లేదురా నేను ప్రార్థన చేశాను, దేవుడు నాతో మాట్లాడుతున్నాడు, నీకు కాగితం ఉద్యోగం వచ్చినట్టు అపాయింట్మెంట్ లెటరు ఇంటికి వస్తుందిరా. చాలే అమ్మా ఇట్లాంటివి చెప్తావు. ఆశ్చర్యం ఏంటంటే ఆ టైంలో ఏంటో నాకు ఒక పెద్ద క్యూరియేషన్ అంటే కాంపిటేటివ్ ఎగ్జామ్స్ రాయాలి, ఉద్యోగాన్ని కాంపిటేటివ్ ఎగ్జామ్స్ ద్వారా ఉద్యోగాన్ని సంపాదించాలని చెప్పేసి ఒక కోరిక. ఇక రోజు రాత్రి పగలు పుస్తకాలు ముందేసుకుని ఈ కాంపిటేటివ్ ఎగ్జామ్స్ కోసం ప్రిపేర్ అయ్యాను. రైల్వే సర్వీస్ కమిషన్ ఆ కమిషన్ ఈ కమిషన్ రాశాను, చివరికి స్టాఫ్ సెలక్షన్ కమిషన్ కూడా రాశాను, ఒక టెస్ట్ రాశాను. రాశాను వదిలిపెట్టేశాను. సుమారు 3 సంవత్సరాల తర్వాత మా అమ్మ చెప్పినట్టే లెటర్ ఇంటికి వచ్చింది, నువ్వు జియోలాజికల్ సర్వే ఆఫ్ ఇండియాలో నీకు సెంట్రల్ గవర్నమెంట్లో జాబ్ వచ్చింది. నాకు అప్పుడు మా అమ్మ చెప్పిన మాట గుర్తుంది, అవును చెప్పింది కదా కాగితం ఇంటికి వస్తుందనే, అలాగే ఇంటికి వచ్చింది. ప్రైజ్ ది లార్డ్, దేవుడు ఎంత గొప్పవాడు, దేవుడు ఎటువంటి తల్లిదండ్రులు దేవుడు మాకు ఇచ్చాడు మా తల్లిని బట్టి దేవుని ఘనపరుస్తున్నాను. అలాగైతే ఈ సభలో నేను కొద్ది మంది నేను రికగ్నైజ్ చేయవలసి ఉంది. ఇక్కడ ఉన్న వాళ్ళు నాని ఉన్నాడు, ఇక్కడ ఈ నాని కదా మన నాని లేడా, ఆల్ రైట్ హీస్ మే నాట్ బి హియర్. ఒకసారి నానమ్మ, నానమ్మ అక్కడ ఉందా లేదా, ఓకే నోబడీ ఇస్ ఓకే షీస్ మేబీ షీస్ అవుట్ సైడ్. మరి మా తల్లికి పరిచయం చేసిన వాళ్ళు ఎన్నో రీతిలో పరిచయం చేశారు, వారిని ఒక్కసారి గుర్తించాలని చెప్పి ఆశపడుతున్నాను. ఒకసారి విజయ ఇక్కడ ఉందా, విజయ విజయ ఒకసారి చివరి దినాల్లో మా తల్లికి ఎంతో సహాయాన్ని అందించింది. ఓకే ఆల్రైట్ ఓకే ప్రైజ్ ది లార్డ్. మరి అనేక మంది సహాయాన్ని అందించారు, మరి నాని ఇక్కడ లేడు, మరి నాన్నమ్మ కూడా ఇక్కడ లేదు, కానీ వీళ్ళందరూ కూడా ఎంతమందో మరి దేవుని నామంలో మా తల్లిని ప్రేమించి ఎంతో సహాయాన్ని అందించారు. విజయ అయితే చివరి కొద్ది మాసాలు ఎప్పుడు మా అమ్మ ఎప్పుడు కూడా విజయ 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 అంటూ ఎప్పుడు కలవరిస్తూ ఉండేది. మా అమ్మకు దగ్గు వచ్చినా ఏమొచ్చినప్పుడు కూడా విజయ
ఏ రకం కూడా విసుక్కున్నట్టు కానీ చీదరించుకున్నట్టు కానీ కాకుండా ఎంత పరిచర్య చేసిందో. ప్రైజ్ ద లార్డ్, హల్లెలూయా. అధికారి ప్రభువారిని దీవించాలని చెప్పేసి మరి ప్రార్థన చేస్తున్నాను. ప్రైజ్ గాడ్. మరి వెంకటరావు గారికి సమ్మానిస్తున్నాను. చక్కటి అనుభవాలని ప్రసాదరావు గారి కుటుంబీకులు మనతో పంచుకున్నారు. ఈ సమయంలో దైవజనులు రవీంద్ర కుమార్ గారి కుమార్తె షారోన్ మన మధ్యలో ఉంది. వచ్చి ఒక పల్లవి ఒక చరణం పాట పాడి దేవుణ్ణి కనపరుస్తుంది.